ތިޔަހެނެއް ނުކިޔޭނެ، މި ނަމުގާ ރޭ އެމްޑީޕީގެ ހަރުގޭގާ ބޭއްވި ޖަލްސާގާ ވާހަކަ ދައްކަވަމުން އެމްޑީޕީގެ ނާއިބް ރައީސް އަލްހާން ފަހުމީ ވިދާޅުވީ، އުއްތަމަ ފަނޑިޔާރު ރޭ ނެރުއްވި ބަޔާނަކީ ގާނޫނާ ޚިލާފަށް ނެރެފަވާ ބަޔާނެއްކަމަށާ، ދުސްތޫރީ މައްސަލަތަކުގާ އުއްތަމަ ފަނޑިޔާރަށް އެގޮތަށް މައްސަލަތަކާމެދު ބަޔާން ނުނެރެވޭނެ ކަމަށް. ގާނޫނުގަ ވަރަށް ސާފުކޮށް ލިޔެފަ އެބައިން އުއްތަމަ ފަނޑިޔާރު ދުސްތޫރީ މައްސަލައެއްގަ ގޮތެއް ނިންމަވާނީ ހަތް ފަނޑިޔާރުންގެ އިއްތިފާގުންނޭ. އެހެންވީމަ މިރޭ އެ ހިނގީ ސީދާ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ޚިލާފު ޖަރީމާއެއް. އެކުރާ ކަމަކީ ނޫންކަމަށް ހަދާފަ ނުސީދާ ގޮތަކަށް އިދިކޮޅު ފަރާތުން ހިންގާ ސިޔާސީ ހަރަކާތަށް ތާއީދު ތިމަންނަގެ އޮތްކަން ފާޅުކޮށް ބޮޑު ގޮތެއްގަ ބުނަނީ. ސުޕްރީމް ކޯޓަށާ އުއްތަމަ ފަނޑިޔާރަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވެ ވާހަކަ ދައްކަވަމުން އަލްހާން ވަނީ، އިދިކޮޅު ފަރާތްތަކުން ސަރުކާރާ ދެކޮޅަށް ހިންގާ ހަރަކާތްތަކަށް އުއްތަމަ ފަނޑިޔާރު ތާއީދު ކުރާކަމަށް ތުހުމަތު ކުރައްވާފަ. ރޭގެ ޖަލްސާގާ ވާހަކަ ދައްކަވަމުން އަލްހާން ވިދާޅުވީ، ސުޕްރީމް ކޯޓުން އޭނާގެ މައްޗަށް ކުރާ އެއްވެސް ހުކުމަކަށް ބޯ ނުލަމާނެކަމަށާ، ސުޕްރީމް ކޯޓުގެ ބެންޗުގެ ހަތް ފަނޑިޔާރުން އިއްތިފާގުވެގެން ކުރާ އަމުރަކަށް ވެސް ތަބާނުވާނެ ކަމަށް. ހަތް ފަނޑިޔާރުން އެކީގަ ތަކުރާރުކޮށް މި ދަންނަވަނީ މީރި ކެމެރާތައް މީތި ދައްކަންވީ. ހަތް ފަނޑިޔާރުން އެކީގަ އިށީނދެފަ ހުކުމެއް ނިންމިޔަސް އަޅުގަނޑެއް މި މައްސަލަޔަކު އެއަކަށް ބޮލެއް ނުލަނބާނެ. ދެން އެޔޮ ގާނޫނީ ވަކީލުން މަތިން އައިސްގެން ވަޙީ ބާވައިލައްވައިގެން ތަރުޖަމާ ލިޔެފަ ދިނަސް އެއަކަށް ބޯލެނބުމެއް ނެތް. ރޭގެ ޖަލްސާގާ ވާހަކަ ދައްކަމުން އެމްޑީޕީގެ ވަގުތީ ޗެއާޕާސަން މޫސާ މަނިކް ވިދާޅުވީ، ޝަރުއީ ދާއިރާއަށް ދިމާވެގެން މިއުޅޭ ކަންތައްތައް ހަމައަކަށް އަޅުވާނެކަމަށާ، މިކަމަށްޓަކާ މުޅި ރާއްޖޭގެ ރައްޔިތުން މާލެ ގެނެސް މަގުމައްޗަށް ނެރެފަ ނޫނީ ހުއްޓާނުލާނެ ކަމަށް. މިފަހަރު އަޅުގަނޑުމެން ހަމަ މިދާ ގޮތަށް ގޮސް ކޮޅެއްގެ ޖައްސާފަ ނިންމާނެ. ޔަގީން ނިންމާނެ ގޮތަށް މުޅި މާލެ، މުޅި ރާއްޖެ މަގުމައްޗަށް ނެރޭނަން މިފަހަރު. އެމްޑީޕީ މުޅި ރާއްޖެ މަގުމައްޗަށް ނެރޭނަން މި ދަންނަވަނީ. އަޅުގަނޑުމެނާ ދޭތެރޭގަ ދަންނަވަންތޯ އަޅުގަނޑު އަބަދުވެސް ބުނާ ވާހަކައެއް. މި ގައުމު އަނިޔާވެރިކަމާ ފަސާދާގެ ތެރެއަށް އަލުން ދާކަށެއް ދެނެއް އަޅުގަނޑުމެންނަށް ދުލެއް ނުކުރާނަން. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ ކަށްވަޅުގަ، އެހެން ނޫނީ އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ ކުޑަގޮޅީގަ. ރޭގެ ޖަލްސާގާ ވާހަކަ ދައްކަވަމުން ހުޅުހެންވޭރު ދާއިރާގެ މެމްބަރު ރީކޯ މޫސަ ވިދާޅުވީ، މިއުޅެނީ މިގައުމުގާ އިންސާފު ގާއިމްކުރަން ކަމަށާ، ފަނޑިޔާރުންނަށް ސަލާމް މިޖަހަނީ އިންސާފު ހޯދުމަށް ކަމުގަ. ރޭގެ ޖަލްސާގާ ވާހަކަ ދައްކަވަމުން ތިމަރަފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު މުސްތަފާ ވަނީ އޭނާއަށް ޣައިރު ގާނޫނީ ހުކުމެއް ކޮށްފިއްޔާ، އެމީހަކު މި ފަސްގަނޑުގާ ހިނގަން ޖެހޭނީ ވަރަށް ވިސްނާގެން ކަމަށް ވިދާޅުވެ، ފަނޑިޔާރުންނަށް އިންޒާރު ދެއްވާފަ. އަޅުގަނޑަށް ޣައިރު ގާނޫނީ ހުކުމެއް ކޮށްފިއްޔާ، އަޅުގަނޑު މޫސަ ބުނާ ހެން ވެސް ބުނާ މީހެއް ނޫން. އަޅުގަނޑަށް ހުކުމެއް ކޮށްފިއްޔާ އަޅުގަނޑު އޮންނާނެ ހުޖޫމަކަށް ހުޖޫމެއް. ދަނާ ކަޅަށް ދެނެގަންނަވާނެ އަޅުގަނޑު ސުޅެ ފަސްގަނޑު މީ. އަޅުގަނޑު މީ ދިރިބޮޑުވި ފަސްގަނޑު މީ. މި ފަސްމަތީ އުޅެނީ. އަޅުގަނޑު އޮންނާނެ އަޅުގަނޑު ހުޖޫމަކަށް ހުޖޫމެއް. އަޅުގަނޑު ޣައިރު ގާނޫނީ ހުކުމެއް ކޮށްފިއްޔާ އެމީހަކު ފިލާ ރަނގަޅަށް ފަސްމަތީ އުޅެން ޖެހޭނީ. ރަނގަޅަށް ވިސްނާގެން. ރަނގަޅަށް ވިސްނާގެން އުޅެން ޖެހޭނީ. އަޅުގަނޑު މިދިނީ މި އިންޒާރު ތިބޭފުޅުން އަޑުއައްސަވާނެ. އަޅުގަނޑަށް ޣައިރު ގާނޫނީ ހުކުމެއް ކޮށްފިއްޔާ އެމީހަކު މި ފަސްމަތީ ދިރިއުޅެން ވާނީ ވަރަށް ރަނގަޅަށް ވިސްނާގެން. އަޅުގަނޑު މިހާރު މިތީ މި މަގަށް ނުކުމެ. މި މަގަށް ނުކުންނަ އަޅުގަނޑަށް މަޖުބޫރު ވެއްޖެ. ޝަރުއީ ދާއިރާއަށް އަބަދުވެސް ފާޑު ވިދާޅުވަމުން ގެންދަވާ މުސްތަފާ ވިދާޅުވީ، ހުޅުހެންވޭރު ދާއިރާގެ މެމްބަރު މޫސާ މަނިކާމެދު ކޯޓުން ވަރަށް އަވަހަށް ހުކުމެއް ކުރުމަށް ހަމަޖެހިފައިވާ ކަމަށާ، އެ ހުކުމަކީ 12 މަސް ދުވަހުގެ ހުކުމެއް ކަމަށް. އަދި އެ ހުކުމަކީ މޫސަގެ ގޮނޑި ގެއްލޭ ގޮތަށް އިދިކޮޅު ފަރާތްތަކާ ގުޅިގެން ކުރުމަށް ހަމަޖައްސާފައިވާ ހުކުމެއް ކަމަށް މުސްތަފާ ވިދާޅުވި. މޫސަ ބަންދާފަ ގެންގޮއްސަ މޫސަ މައްޗަށް ހުކުމް ކުރަން ނިންމާފަ އޮތީ. އަޅުގަނޑަށް އެނގޭކަން. އަޅުގަނޑަށް އެނގޭކަން. އަޅުގަނޑަށް އެނގޭކަން. މޫސަގެ މައްޗަށް ނިންމާފަ އޮތީ 12 މަސް ދުވަހު ތެރެއިން ބޮޑު ހުކުމެއް ގެނުވަން. އޭރުން މޫސަގެ ގޮނޑި އޮޓޮމެޓިކް ހުސްވާނެ. ފަނޑިޔާރުންނަށް އާއްމުކޮށް ފާޑު ވިދާޅުވަމުން ގެންދަވާ ތިމަރަފުށީ މުސްތަފާ، ޗެކް ބައުންސް މައްސަލައެއްގަ މާދަމާވެސް ކްރިމިނަލް ކޯޓަށް ހާޒިރުވުމަށް ވަނީ ޗިޓް ފޮނުވާފަ.